কুড়ালে বন জঙ্গলর যত গাছ গাছালি আছিল নানি রে ভাই, ইতারে কাটিয়া উজাড় করি ফালাই দে। এরপরেও দেখি বনর সব গাছ গাছালিয়ে কুড়ালরে সমর্থন করে। জিগার করলাম, "কিতা ব্যাপার? কুড়ালে তো তুমাতানরে কাটিয়া আবার উজাড় করি ফালাই দে, এরপরেও দেখি তুমিতাইন গাছ গাছালি যারা আছো, এরা কুড়ালরে সমর্থন কররায়, কাহিনী কিতা?" তখন গাছ গাছালি উত্তর দের, "কুড়ালর লগে যে হাতল দেখরায়নি ভাই, ইগু তো আমরা গাছ দি বানানি, ওটার দে আমরা সমর্থন কররাম।" কিন্তু এক সময় ঠিকই গাছ গাছালিও বুঝে, তখন অলরেডি তাইন তাইন শেষ। তান আর ঘুরিয়া দাঁড়ানোর কোনো উপায় নাই ভাই। এই যে গল্পটা আপনারে কইরাম নানি, এই গল্পটার লগে রে ভাই আমরার বাস্তব জীবনে অনেক মিল। আমরার লগে যারা প্রতারণা করে, আমরারে যারা হক মারিয়া খায়, আমরারে যারা নিঃস্ব করে নানি, প্রথম প্রথম এরারে আমরা কুন্তা কইতাম পারি না, কারণ কুড়ালর হাতলর মতো এরারে মনে করি কিতা জানইননি ভাই, আমরার আপনজন। কিন্তু আমরা যখন নিঃস্ব অই যাই তখন টের পাই, আপনজন কাল সাপর মতো আমরারে সবটা ধ্বংস করি ফালাইছে, আমরারে শেষ করি ফালাই দিছে। অতার দায় সময় থাকতে নিজর হকর ব্যাপারে সোচ্চার অউক্কা। কেউ যদি আপনার হক কাড়িয়া নেওয়ার চেষ্টা করে, তখন ভুলেও চিন্তা করবা না হে আপনার আপনজন, কারণ আপনজনে কখনো আপনার অস্তিত্বত আঘাত দিত না ভাই। হে অইলো গি আপনার পর।